కలిసిందయ్యా మకరం మిథునం చూడొద్దయ్యా మా పరిమగరిస చిమ్మటి చీకటి కమ్మటి సంగటి ఎర్రగా కుంపటి ఎచ్చగా దుప్పటి కొమ్మల్లో సక్కటి కోయిలే ఒక్కటి కొమ్మల్లో సక్కటి కోయిలే ఒక్కటి గుండెనే గొంతు సేసి పాడతాందెరార పెనిమిటి గుండెనే గొంతు సేసి పాడతాందెరార పెనిమిటి ఓ ఓ గురువారం మార్చి 1 సాయంత్రం 5:40 తొలిసారిగా చూసానే నిన్ను చూస్తూనే ప్రేమ పుట్టి నీ పైన లెన్స్ పెట్టి నిదరే పోనందే నా కన్ను గురువారం మార్చి 1 సాయంత్రం 5:40 తొలిసారిగా చూసానే నిన్ను రోజంతా నీ మాటే ధ్యాసంతా నీ మీదే అనుకుంటే కనిపిస్తావు నువ్వే మొత్తంగా నా ఫోకస్ నీ వైపే మారిందే ఏం మాయో చేసావే ఓం శాంతి శాంతి అనిపించావే నువ్వు నాతో ఏమన్నావో నేనేం విన్నానో బదులేదో ఏం చెప్పావో ఏమనుకున్నానో భాషంటూ లేని భావాలేవో నీ చూపులో చదవనా స్వరమంటూ లేని సంగీతాన్ని నీ మనసునే తాకనా ఎటు సాగాలో అడగని గాలితో ఎప్పుడాగాలో తెలియని వేగాలతో భాషంటూ లేని భావాలేవో నీ చూపులో చదవనా స్వరమంటూ లేని సంగీతాన్ని నీ మనసునే తాకనా నమస్తే తమన్ గారు, మీరు చేసిన ఎన్నో అద్భుతమైన పాటల్లోంచి నాకు చాలా ఇష్టమైన పాటల్ని తీసుకుని ఈ మెడ్లీ మీ పుట్టినరోజు సందర్భంగా తయారు చేశాను. విష్ యు వెరీ హ్యాపీ బర్త్డే అండి తెలుగు డిజిటల్ ఐడల్ మరియు కౌశిక్ గారి తరఫు నుండి.